สวัสดีค่ะ ช่องแม่เพียวแชนแนลจ้า นั่งเลย นั่งเลย วันนี้มากินข้าวกับแม่เพียวนะคะ วันนี้นะมีเมนูหลากหลายเด้อ มีผักกะหล่ำดอกกับหมากถั่วฝักยาวค่ะ ลวกค่ะนะคะ แล้วก็ไข่เจียวสองใบ แล้วก็แจ่วปลากดค่ะ แจ่วปลากด แล้วก็ผักสะเดาค่ะ ผักสะเดาเด้อนี่เด้อ นี่คือผักสะเดานะคะ ตำบักหุ่งเอาเนาะค่ะ ตำบักหุ่งเอาเนาะ นี่เด้อ ตำบักหุ่งนะคะ นี่เอาเนาะเลย ตำเครื่องหน่วยค่ะ คึดอยากค่ะ มาชมกับแม่เพียวนะคะ เบิ่งค่ะ กับข้าวมื้อนี้เด้อ เบิ่งนี่เด้อ พี่ ดึงติบข้าวออกมาข้างนอก นี่นะคะ มาชมด้วยกันนะคะ มากินข้าวกับแม่เพียวเด้อ มา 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 สวัสดีค่ะ ช่องแม่เพียวแชนแนลค่ะ นี่คือแบบกล่องมันเป็นยังไง ขามันนั่นบ่ ขามันบ่เสมอบ่ มากินข้าวกับแม่เพียวเด้อ ส้มตำนะคะ ผักกาดดอกนะคะ สะเดาค่ะ มีสะเดาพร้อมนี่ สะเดานะคะนี่ จ้ำกับส้มตำ นี่นะคะ ส้มตำ ฝีมือแม่เพียวนะคะ แซ่บ แจ่วปลาค่ะ แล้วก็มีแจ่วปลากดนะคะ นี่แจ่วปลาเด้อ นี่แซ่บๆ มาแซ่บนำกันค่ะ มา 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 แซ่บนำกันค่ะ หิวข้าวค่ะ หิวข้าวอย่างแรง มีแต่แนวเผ็ดๆ ได้มื้อนี้นะ นี่นะคะ มือล้างเลยเด้อ กินข้าว แบบนั้น ตก เผ็ดขนาดแจ่วปลา ใส่พริกแห้งเลย ไปซิมข้าวตำบักหุ่ง ข้าวดาว จ้ำตำบักหุ่งค่ะ มันไม่เข้ากันแต่ก็กินค่ะ ของมัก มักแนวขมๆ ผักกะหล่ำดอกลวก ครับ พี่จกข้าวให้หนูหน่อย ไข่เจียวร้อนๆ นะคะ ไข่เจียว งานแจกเลยเนี่ย โอ้ เสียงเพลงละเข้าเลยเบ้อ โอ้ย ลวกนะคะเนี่ย ลวก เซากับข้าวปุ้นน้ำปลาแดกเด้เนาะ อุ้ย คำใหญ่โพด มาเด้อค่ะ มา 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 ส้มตำฝีมือแม่เพียวเอง มา มา ตำเองแซ่บเอง เผ็ดแต่ก็แซ่บเด้อพี่ ตอนใหญ่โพด มีดบ่คม เจริญอาหารวันนี้ โอ้ เสียงเพลงก็ยังดังขึ้นเรื่อยๆ อยู่ แก่มันละแม่พี่ ลี่เนาะ ผักสะเดากับลี่ค่ะ สะเดาก็ไม่ได้ซื้อนะคะ ของเจ้าของ จ้ำกับส้มตำแซ่บหลาย จ้ำน้ำ ครับ เลือกกอง 20 บาท ผัก โอ้ จ้ำน้ำมาเนาะ เจ้าเนาะ จิบจาดเข้ามา แซ่บอีหลีมื้อ เจริญอาหาร จ้ำน้ำก่อนเด้อ จ้ำน้ำส้มตำก่อน เจริญอาหารดีๆ ค่ะมื้อนี้ ครับ เผ็ดกับสีสันแซ่บ นัว มะนาวได้มะนาวมาดามค่ะ จ้ำกับส้มตำค่ะ แม่เพียวมักผักสะเดา ส้มตำ อำลำ แซ่บ คำใหญ่ๆ กันเด้อ อื้อหือ นเกลี้ยงตำหุ่ง ไม่เหลือ ไม่เหลือ ผักสะเดาเด้อ คือเฒ่าคือแม่เพียวเลยเนาะ ผักสะเดานี่ จังเด้อ เสียงดังอย่างพี่ หวาน แม่เพียวขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพียวแชนแนลด้วยค่ะ ผิดถูก